ఈ రోజులు చూడండి, చాలా మంది బస్సులు కారణం ఏంటి తెలుసా? గద్దింపుకు లోపడక, దేవుడు భయం లేక, తండ్రి భయం లేక, తల్లి భయం లేక ఈరోజు చాలా మంది బస్సులు అయిపోయి పాపములో శాపములో భయంకరమైన తాగుడు తిరుగుడు యవ్వన జీవితం కొద్ది సమయంలోనే పాడు చేసుకుంటున్నారు. ఇలా యవ్వన జీవితాలు చూడండి, ఎక్కడ చూసినా 30-40 సంవత్సరాలు లేవు, కానీ ఈరోజు చిన్న వయసులోనే అనేక రీతిలుగా పాపంలో పడిపోయి చాలా భయంకరమైన సాతాను శోధిస్తుంది, మిమ్మల్ని అన్ని విధాలుగా పడేపిస్తున్నది. కారణం ఏంటి తెలుసా? శిక్షించిన కుమారుడట దేవుడికి లోపడతాడట. శిక్షణ దేవుడు మాట లేని విక్రించే వారికి శ్రమట. ఈ శ్రమ ఎవరు? మనమే కొని తెచ్చుకుంటున్నాం. ఈ శ్రమ నుంచి మనం బయటికి రావాలంటే ఆయనకు లోపడి ఉండాల. ఆయనకు లోపడే జీవితం ఎలా ఉండిదట? అది మంచి స్థితిలో మంచి మార్గములో మనల్ని నడిపించేసింది. ఈరోజు అటువంటి మార్గములో యేసు ప్రభు గారు ఇన్ని విధాలుగా మనం నడిపిస్తున్నాడు. నువ్వెలా ఉంటున్నావు ఒకసారి నువ్వు ఆలోచించము.